12월 6일 서종 아침 정원입니다. 창밖 정원에 하얗게 눈이 쌓여 있어요. 벽난로에 장작이 활활 타고 있어요. 타오르는 불꽃을 바라봅니다. 불꽃이 날개되어 아름답게 흔들립니다. 따뜻한 온기가 실내에 가득 퍼집니다. 벽난로에 불이 잘 붙는 꿈은 소원 성취의 길몽이며, 벽난로에 활활 불꽃이 타오르면 이루고자 하는 소망이 이루어짐을 뜻한답니다. 창밖 산비탈에 눈이 쌓이고 나무들은 눈을 이불 삼아 한겨울 추위를 견딥니다. 서종 아침 정원, 상쾌한 아침입니다.